여름엔 음식 다 냉장고에 넣어야 하잖아요. 근데 막 우겨 넣다 보면 뭐가 있는지도 모르겠더라고요. 이 선반 하나 넣고 나서는 공간이 위아래로 싹 나뉘니까 너무 편해요. 넣을 때도 꺼낼 때도 쏙쏙. 냉장고도 정리되면 요리가 쉬워져요. 깔끔 살림템 프로필 링크 확인하세요. 여름엔 음식 다 냉장고에 넣어야 하잖아요. 근데 막 우겨 넣다 보면 뭐가 있는지도 모르겠더라고요. 이 선반 하나 넣고 나서는 공간이 위아래로 싹 나뉘니까 너무 편해요. 넣을 때도 꺼낼 때도 쏙쏙. 냉장고도 정리되면 요리가 쉬워져요. 깔끔 살림템 프로필 링크 확인하세요.